ইয়া আল্লাহ, আইলাম তো রে ভাই। লন্ডন আইতা আমরা দিও ভাই, বুঝলাম না, 3 ঘন্টা ধরি দিও ভাই রাস্তা ঘুরার না। কিতা বা ভাই সাহেব, অত সময় লাগে নি লন্ডন আইতে, হ্যাঁ? 1 ঘন্টা লাগে সেন্ট্রাল বন্দি গিয়া তোমার লন্ডন আইতে অইলে। তুমি তাইন দিও ভাইর কুনু খবরও নাই। আমি 3 ঘন্টা ধরি এখানে বারো স্যার, আমি রাস্তা করিয়া। কিতাতে, কিতা যে করে রে ভাই সাহেব। তুই যে না ইয়া চিল্লাই রে, আমি তো বুঝিয়া উঠতাম পারলাম না বে। তুই গাড়ি চালাইরে না আমি চালাইরাম গাড়ি? তোর কথা ঠিক আছে, 1 ঘন্টা লাগে। তুই যেনে আমারে আর রুশুরে কইলে আইবার লাগি, তুই আমরারে কইতে আসলে না যেনে আজকে বাইসাইকেলর কিতা চলের, কিতি চলের, রাস্তাঘাট বন্ধ থাকবো। 3টা ঘন্টা ধরি আমরা খালি দুই ভাইয়ে ঘুরাইরাম। আর দুই ভাইর কথা কইতাম কিতা, হে তো নাক ডাকার, ঘুমাইয়া পড়ের, আর আমি তো একলা একলা চালাইরাম, আমার ফাওয়ে ছটফটি করের রে ভাই। এখন আমি গাড়িতে বারইতাম অইবো, আর চল চাউ খাবা, এখন আর ভাল লাগের না। আমারও ভাই সাহেব মাথা বেদনা উঠি গেছে। হে ইখান কইতো আসলো না যে ভাই সাহেব লন্ডন আইও, লন্ডন আইও। লন্ডন তো ভাই সাহেব হকলতরে পাগল বানাইছে আইবার লাগি। ও তো রাস্তা ব্লক আসলো, এই চিন্তা ভাই সাহেব হকলতরে কইতে আসলে না নি। মানে পাগল বানাই আনছে, আধা পাগল, আধা মরা অই গেছি আমরা। আচ্ছা, আমি একটা জিনিস বুঝি না, তুই আস্তা পথ ঘুমাইয়া আইলে, এখন তোর মাথা বেশি উঠি গেছে। তোর তো আর না, তোর লইয়া যত জ্বালা। গরম পড়ছে বা। বারো, বারো, জলদি বারো। ভাল লাগের না। ভাই সাহেব, আইও রে বাবা, ভাই সাহেব, আইও। বিড়ম্বনা বাজাইলে নাই, কটা বাজে আর করি 3টা বাজে আসছে, আইও, আইও। গাড়ি লাগাইতাম না নি? গাড়ি লক করি আইও। গাড়ি লাগাইবারও দিরে না, তাড়াতাড়ি আও, তাড়াতাড়ি আও। বুঝা উঠতারাম না।